வெல்கம் டு பிசினஸ் வீக்கெண்ட். హైదరాబాద్ లోని గచ్చిబౌలిలో పర్షియన్ బ్రాండ్ అయిన లీ మెరిడియన్ హోటల్స్ అండ్ రిసార్ట్స్ ను ప్రారంభించినట్లు మెరిట్ ఇంటర్నేషనల్ ప్రకటించింది. హైదరాబాద్ సంస్కృతి హస్తకళతో ఈ హోటల్ ను డిజైన్ చేశారు. లీ మెరిడియన్ కు సంబంధించిన పూర్తి వివరాలను ఆ సంస్థ ప్రతినిధుల మాటల్లోనే విందాం. To tell you something about Marriott brand, this is one of the 30 brands of great Marriott brand. Marriott brands are divided into three big sections. That is, we have got luxury segment, we have got premium segment, and we have got one select service brand. So Marriott brand falls into premium category. One of the key element of any hotel business is location, and Le Méridien is located right in the center of new business district, and which is Gachibowli. Situated 32 kilometers from airport, this is most ideal location for any business traveler. We are happy to have 12,300 square feet, which can accommodate good weddings, conferences, trainings, and we have small meeting rooms and huge capacity of the restaurants. All the dining turquoise is having 155 covers. Jasper, our rooftop restaurant, has got 100 covers, and our Jade, the bar, has got 80-seater restaurant. So all in all, our food and beverage is going to be exceptionally vibrant and very, very trendy food that we'll be serving. Rooms are modern, trendy, and very, very convenient rooms, very colorful, and it embraces the chic culture and discovery. They are the core values of Le Méridien, and that's how we are going to serve our guest. So one of the biggest change that this hotel has, entire hotel business and hospitality segment is going through, is how from a single guest we have started serving companies. Now no more we are serving a single guest, we serve companies, and such as Deloitte, Microsoft, Bank of America, Qualcomm, Google, Uber. So every single guest represents one company, and in this social media and in this communication, fast communication, it is very critical that every single guest is well taken care and his needs are well addressed. Every small change or small difficulty that a guest faces, you know, the word goes out very, very fast, and thus the business comes at risk. It is very important that every guest and every business is seen as in holistic manner. Luxury has got transitioned into absolute a corporate business. 80% of our 80% of the clientele is coming from corporate business, and corporate is our bread and butter at this moment in time. Hardly any leisure segment is traveling to Hyderabad, and then rest of the business is coming from the groups, basically wedding, conferences, and events. So that's our entire clientele profile is, or say to say, a market segmentation is all about. So from the food and beverage perspective also, it is very critical that hotel is able to address the need of the traveler through good food, good bed, and good Wi-Fi connectivity. One more change that has happened is that earlier a guest used to book from travel agents, but now every company has got their self-booking tools, and they have got their own implants. So very important that RFPs have become very, very important for any hotel, and the corporate contracting is very critical for any hotel to survive in this fiercely competitive market. Le Méridien is a lifestyle brand, and we would like it to be, you know, flourishing in the hospitality market as a great lifestyle brand. We need to live the brand in a way so that the brand flourishes in the world and it makes a mark in the international canvas of hospitality. It is very important that we live our part, or we play our part well. Great food of international standard, great hospitality of international standards. We want that this hotel is to be loved by every single traveler who comes to Hyderabad, and it is very critical that this hotel is most loved hotel. Guests should not come to this
hotel just because of the location or because of the brand pull alone. They should also feel welcomed, and they must love the people in the hotel, and they must love the food and hospitality of this hotel. This is my dream, and this is why we are working very hard to achieve this goal in days to come. Every brand of Marriott comes with a unique selling proposition. Like Westin is a wellness brand, similarly Le Méridien is a lifestyle brand. You know, chic culture and discoveries are our core values, and all these core values are demonstrated in every segment of a hotel, be it food and beverage offering or our room offering or our banqueting offering. Four areas that you will understand our food and beverage is, first, Latitude Lounge, that is in the lobby. The speciality of our Latitude Lounge is going to be our Illy coffee. We promote Illy coffee, and that is our speciality. The desserts and Le Scoop ice cream, these are the products, or these are the initiatives that the company is taking, that the Le Méridien brand is taking. Then we come on the second level, and that is where our Turquoise, the older dining restaurant, is there. It's 155 seater restaurant with very high ceiling, great space between the table, and the hotel, the restaurant is divided into six different segments, whereby you can have your team outing, you can have your own celebrations, and the restaurant boasts of a unique buffet, you know, which is serving European food, Indian food, and Oriental food. Teppanyaki counter, dessert counter, ice cream station, trendy salad counters, and a Qureshi counter, our Indian chef specialty counter, are the unique selling proposition of our buffet. Very trendy, very upmarket, very healthy. You must explore this place. The Jade Bar talks of food and beverage. Oriental food with a great bar selection. Oriental tapas menu selection is going to be a talking point of the restaurant, whereby we are presenting Oriental food, which is Chinese, Thai, and Malaysian food, into different presentation style, which is portion wise and quality wise just sumptuous and uniquely presented. Then comes our rooftop restaurant, which is 100-seater grill restaurant. It serves Indian grill with great beverage selection and open to sky. It is going to be very contemporary, very trendy, a very, very unique kind of ambience and food, and presented in a very unique style. You will simply love it. We would like to say a big thank you to our guest. So far, the response has been overwhelming, and we are very happy to be living brand in Hyderabad. We are excited, and we are here to stay. We look forward to welcoming you sometime. Thank you. Hi, my name is Dolphy. I'm the executive chef for Le Méridien Hyderabad. It's a different brand. So the brand tagline is unlock the destination. Every hotel is unique in Marriott. So our brand programs are like, you know, signature breakfast, petit plate, Illy coffee, signature breakfast again, and kids menu. So all this, we have brand programs in Le Méridien. So that's what makes it different from other hotels. So I created a base, tart base, and I've served halim on top of it. So these kind of you know, local cuisine, I given a, you know, a bit twist to contemporary style serving. I like to prepare Japanese food,
that is teppanyaki and sushis. So this is my favorite things. What I want to say is our cuisine is something different from others. I just, you know, it's all about, the LM is all about lifestyle brand. So unlock the destination, it is just opened, and come and try our food. Definitely I'll be there. You know, we can create something special for you. And this is what I think, you know, you really like. Welcome back to Business Weekend. FTCCI Excellence Awards 2019 కోసం తెలంగాణ ఛాంబర్స్ ఆఫ్ కామర్స్ అండ్ ఇండస్ట్రీ నామినేషన్లను ఆహ్వానిస్తోంది. కార్పొరేట్ సంస్థలు, వ్యవస్థాపకులు, వ్యక్తులు చేసిన విశిష్ట సేవలను గుర్తిస్తూ ఈ అవార్డులను ప్రదానం చేయనున్నట్టు FTCCI ప్రతినిధులు తెలియజేశారు. అలాగే ఆర్థిక, సామాజిక, విద్యా రంగాల్లో సాధించిన కృషిని ప్రోత్సహించడానికి ఈ కార్యక్రమాన్ని నిర్వహిస్తున్నట్లు చెప్పారు. మొత్తం 22 విభాగాల్లో అవార్డులను ప్రదానం చేస్తున్నట్టు ఈ నెల 25న నామినేషన్లకు చివరి తేదీ అని వారు వెల్లడించారు. అవార్డుల కోసం మైక్రో, స్మాల్, మీడియం, లార్జ్ ఎంటర్ప్రైజెస్, సైంటిస్ట్, ఇంజనీర్స్, మహిళా పారిశ్రామికవేత్తలు నామినేషన్లు దాఖలు చేసుకోవాలని వారు తెలియజేశారు. దిస్ అవార్డ్స్ ఇన్ డిఫరెంట్ ఏరియాస్ హ్యావ్ బీన్ కాన్స్టిట్యూటెడ్ ఐ విల్ జస్ట్ సే ఇన్ ద ఏరియా ఆఫ్ ఇండస్ట్రీ ప్రొడక్టివిటీ, ఇన్నోవేషన్, సోషల్ వెల్ఫేర్ and many other areas. The awards are given to either industry or on individual basis. There are few awards which are given to individuals. This year we are instituting one more award, and basically to tell you this is that FAPSI is always with the time, and a very big area, aerospace and defense is coming in a big way in India. So we have instituted this year an award in innovation in defense and aerospace. These awards are highly recognized by the industry, and these are very prestigious awards in the state. The award is always given by a big person. These awards have been constituted to recognize the industry in their areas. వివిధ రంగాలలో నైపుణ్యం సాధించిన సంస్థలు కానీ ఇండివిజువల్స్ కానీ డిఫరెంట్ కేటగిరీస్లో గుర్తించడం జరుగుతుంది. ఇవి తెలంగాణ రాష్ట్రంలో వన్ ఆఫ్ ద ప్రెస్టీజియస్ అవార్డ్స్. ఈ 100 సంవత్సరాల్లో చాలాసార్లు ఈ 2 రాష్ట్రాలకు సంబంధించిన నిష్ణాతులను గుర్తించడం జరిగింది. 2019 మార్చ్ రిజల్ట్స్ను బేస్ చేసుకుని 22 కేటగిరీస్లో ఈ అవార్డులు ఇవ్వబడతాయి. 7 రంగాలలో ఇండస్ట్రీ, ఇన్ఫర్మేషన్ టెక్నాలజీ, టూరిజం, సోషల్ వెల్ఫేర్, ఇలా 7 రంగాలలో 22 కేటగిరీస్గా విభజించి తమ తమ రంగాలలో ప్రాముఖ్యత, ప్రత్యేకమైన ప్రతిభ కనబరిచిన వ్యక్తులకు కానీ సంస్థలకు కానీ ఈ అవార్డ్స్ ఇవ్వడం జరుగుతుంది. దీనికి సంబంధించి ఫిబ్రవరి 25 ఇస్ ద లాస్ట్ డేట్. వెబ్సైట్ FTCCI.inలో ఈ అప్లికేషన్స్ డౌన్లోడ్ చేసుకొని మేము FTCCI తరఫున ఇండస్ట్రీస్ని కానీ వివిధ ఆర్గనైజేషన్స్ను అపీల్ చేస్తున్నాం. ఇవి డౌన్లోడ్ చేసుకొని అప్లోడ్ చేస్తే దీనికి ఒక నిష్ణాతులతో ఒక కమిటీ ఉంది. ఆ కమిటీ జడ్జిమెంట్ ప్రకారం ఈ అవార్డ్స్ ఇవ్వడం జరుగుతుంది. హైదరాబాద్లో హైసియా సెకండ్ ఎడిషన్ జాబ్ ఫెయిర్ విజయవంతంగా జరిగింది. ప్రత్యేకించి ఐటీ ఇండస్ట్రీకి మాత్రమే నిర్వహించిన ఈ కార్యక్రమంలో అనేక స్టార్టప్లు, ఎస్ఎంఈలతో పాటు దిగ్గజ సంస్థలు ఇన్ఫోసిస్, టెక్ మహీంద్రాలు పాల్గొన్నాయి. బీటెక్ ఎంసీఏ గ్రాడ్యుయేట్స్ కోసం హైదరాబాద్లోని జేఎన్టీయూ ఆడిటోరియంలో హైసియా జాబ్ ఫెయిర్ నిర్వహించింది. గత ఏడాది ఈ జాబ్ ఫెయిర్ హెచ్ఐసిసిలో జరగ్గా ఈసారి జేఎన్టీయూ యూనివర్సిటీ వేదికైంది. హైసియా ఎంతో ప్రతిష్టాత్మకంగా నిర్వహించిన ఈ జాబ్ ఫెయిర్లో చిన్న సంస్థలతో పాటు దిగ్గజ ఐటీ సంస్థలు కూడా పాల్గొన్నాయి. హైదరాబాద్లో ఉద్యోగం పొందడానికి, శిక్షణ పొందిన వారికి ఈ జాబ్ ఫెయిర్ ఎంతో ఉపయోగకరంగా ఉందని ఈ కార్యక్రమానికి హాజరైన ప్రముఖులు అభిప్రాయపడ్డారు.
ఐటీ రంగంలో ఉద్యోగాలు పొందేందుకు ఇలాంటి కార్యక్రమాలు నిర్వహించడం ఎంతో సంతోషమని, వీటిని నిరంతరం కొనసాగిస్తూ ఉండాలని హైసియాకు వారు సూచించారు. సో జేఎన్టీయూ హైదరాబాద్ ఎన్నో జాబ్ మేళాస్ లాస్ట్ 1 ఇయర్ నుంచి 3 జాబ్ మేళాలు ఆర్గనైజ్ చేసాం. ఇది 4వ జాబ్ మేళా. దీని హైసియా సౌజన్యంతో ఇక్కడ మనం జేఎన్టీయూ హైదరాబాద్ క్యాంపస్లో ఇది కండక్ట్ చేస్తున్నాము. హైసియా బికాజ్ ఆఫ్ ఇట్స్ బ్రాండ్ వాల్యూ 50 నుంచి 60 కంపెనీలు, అందులో పెద్ద కంపెనీస్, మీడియం సైజ్ కంపెనీస్ సుమారు 500 నుంచి 600 ఉద్యోగాలు ఈరోజు ఇవ్వబోతున్నాయి. మేము మా వెబ్సైట్లో నోటిఫై చేశాము. విద్యార్థులకు చాలామంది ఎవరైతే పాస్ అయ్యి ఇంజనీరింగ్ మరి ఎంసీఏ పాస్ అయిన అన్ఎంప్లాయిడ్ గ్రాడ్యుయేట్స్ ఉన్నారో లాస్ట్ 2 ఇయర్స్ నుంచి వాళ్ళందరికీ ఇది ఒక గొప్ప అవకాశము. 7,000 పైన విద్యార్థులు రిజిస్టర్ చేసుకొని అందులో స్క్రీనింగ్ టెస్ట్కు అపియర్ అయిన వాళ్ళలో సుమారు 2,000 మందిని ఇక్కడ సెలెక్ట్ చేశాము. నెక్స్ట్ ఫైనల్ రౌండ్స్లో ఇక్కడ హెచ్ఆర్ ఇంటర్వ్యూస్ కండక్ట్ చేసి కంపెనీస్ వాళ్ళ టెక్నికల్ స్కిల్స్ ఎవాల్యుయేట్ చేసి వాళ్ళకి జాబ్స్ ప్రొవైడ్ చేస్తాము. హైదరాబాద్లో ఐటీ పరిశ్రమ వృద్ధిని నిరంతరం కొనసాగించాలనే లక్ష్యంతో ఈ జాబ్ ఫెయిర్ను నిర్వహించామని హైసియా ప్రకటించింది. 2018-2019 సంవత్సరాల్లో ఉత్తీర్ణులైన ఇంజనీరింగ్ గ్రాడ్యుయేట్స్తో పాటు ఎంసీఏ పూర్తి చేసిన విద్యార్థులకు ఉపాధిని అందించేందుకు ఈ జాబ్ ఫెయిర్లో తమ వంతు సహాయం అందించామని వెల్లడించింది. ఈటెక్ అండ్ ఎంసీఏ గ్రాడ్యుయేట్స్ ఆఫ్ 2018 and 2019 హైసియా మెంబర్ కంపెనీస్, ఒక మొత్తం హైసియాలో 300 కంపెనీస్ ఉన్న మెంబర్స్, వాటిలో 50 to 60 కంపెనీస్ ఆర్ హియర్ రిక్రూట్ చేసుకునేందుకు డిఫరెంట్ రోల్స్, బట్ ఆల్ ఆఫ్ దెమ్ ఆర్ ఫ్రెషర్ పొజిషన్స్ ఓన్లీ ఫార్ ఇన్ ద ఐటీ ఫీల్డ్ టెక్నికల్ ఏరియాస్ ఓన్లీ. 7,000 పీపుల్ హ్యావ్ రిజిస్టర్డ్ దీనికి ఈవెంట్కి. అందులో ఒక 1800 మందిని మేము షార్ట్ లిస్ట్ చేసాము బేస్డ్ ఆన్ దర్ పర్ఫార్మెన్స్ ఇన్ ద టెస్ట్స్. టెస్ట్ అనేది యాప్టిట్యూడ్, ఇంగ్లీష్ అండ్ ప్రోగ్రామింగ్ స్కిల్స్లో. సో దీస్ ఆర్ ఆల్ షార్ట్ లిస్టెడ్ క్యాండిడేట్స్ అనమాట. కంపెనీస్ ఆర్ వెరీ ఈగర్ అండ్ లాట్ ఆఫ్ పొజిషన్స్ ఆర్ ఓపెన్ ఫర్ ద స్కిల్ పీపుల్. సో వీ హోప్ దట్ జాబ్స్ జరుగుతాయని కంపెనీస్లో. అండ్ హైసియా ఇస్ మేకింగ్ ఎ బిగ్ డిఫరెన్స్ ఇన్ హైదరాబాద్ ఎకోసిస్టమ్. 52 కంపెనీస్ దాకా వస్తున్నాయి, పెద్ద, మీడియం, చిన్నవి అన్నీ కలిపి. దాదాపు ఒక 1800 క్యాండిడేట్స్ని షార్ట్ లిస్ట్ చేసి టెస్ట్ పెట్టి వాళ్ళని ప్రీ షార్ట్ లిస్టెడ్ క్యాండిడేట్స్ ఓన్లీ వి హావ్ ఇన్వైటెడ్. ఆ రకంగా ఏమవుతుందంటే కంపెనీస్కి ఇండస్ట్రీ స్టాండర్డ్ క్వాలిటీ అష్యూర్ చేసి వాళ్ళ హైరింగ్ ప్రాసెస్ అనేది తగ్గించి సింప్లిఫై చేయడానికి మేము ప్రయత్నిస్తున్నాం. ఇది సక్సెస్ అవుతుందని మేము అనుకుంటున్నాం. ఇది సక్సెస్ అయితే ప్రతి ఏడాది 1 or 2 ఇలాంటి ఫేర్స్ జేఎన్టీయూతో కొలాబరేట్ చేసి చేయాలనే ఐడియా ఉంది. ఈ సందర్భంగా నేను జేఎన్టీయూ లీడర్షిప్కి కూడా, వైస్ ఛాన్సలర్ గారికి, రిజిస్ట్రార్ గారికి, యుఐఐసి డైరెక్టర్ గారికి కూడా నా కృతజ్ఞతలు చెప్పదలుచుకున్నాను. సో వీఆర్ జస్ట్ హోపింగ్ దట్ ఇట్ విల్ టర్న్ అవుట్ వెల్. అండ్ ఒక 700 పొజిషన్స్ దాకా ఈ జాబ్ ఫేర్లోనే ఉన్నాయి. ఇది కాకుండా ఇక్కడికి వచ్చిన వాళ్ళ డేటాబేస్ కంపెనీస్కి ఇవ్వడం జరుగుతుంది. సో ఇది ఇక్కడితో ఆగిపోదు. కంపెనీస్ ఫ్యూచర్లో కూడా ఈ క్యాండిడేట్స్ని పిలిచి ఫర్దర్ ఆపర్చునిటీస్ వాళ్ళకి ఇవ్వచ్చు. సో దీనివల్ల ఇంకా 1000కి పైగా కూడా వస్తాయని చెప్పి మేము అనుకుంటున్నాం. వీ హావ్ కొలాబరేటెడ్ విత్ హైసియా అండ్ టెకెరా ఈజ్ రెస్పాన్సిబుల్ ఫర్ ద క్రియేషన్ ఆఫ్ విజిబిలిటీ ఫర్ ద జాబ్ ఫేర్, క్యాండిడేట్ రిజిస్ట్రేషన్ అండ్ అసెస్మెంట్. 7,600 మంది స్టూడెంట్స్ అప్లై చేశారు, 4,000 మంది టెస్ట్ తీసుకున్నారు, 1800 మందిని షార్ట్ లిస్ట్ చేశాము. 50 కంపెనీలు, అరౌండ్ 500 నుంచి 600 జాబ్స్ ఉన్నాయని చెప్పారు. సో సూటబుల్ క్యాండిడేట్స్ అంతా కూడా సెలెక్ట్ అవుతారని ఆశిస్తున్నాము. ఐటీ టెక్నాలజీ ఇండస్ట్రీలో తగిన ఉపాధి అవకాశాలను తెలుసుకునేందుకు జాబ్ ఫేర్ ఉపయోగపడిందని ఈ కార్యక్రమానికి హాజరైన విద్యార్థులు తెలిపారు. ఇక్కడ జాబ్ మేళం కోసం నేను బెంగళూరు నుంచి వచ్చాను. నాది అనంతపూర్. ఇక్కడ జాబ్ మేళా పెట్టడం వల్ల చాలా కంపెనీస్ వచ్చాయి ఆపర్చునిటీ. సో నాకు ఇది బెటర్ అనిపించింది. ఒక్కొక్క కంపెనీ వేరే చోట పోయే బదులు అన్నీ ఒకే చోట ఇలా 30 అలా ఉన్నాయి కంపెనీస్. సో ఇది బెటర్ అని నా ఫీలింగ్. సో ఇది చాలా యూస్ఫుల్ మాకు. సో చాలా రోజుల నుంచి జాబ్ కోసం మేము చాలా వెయిట్ చేస్తున్నాము, చాలా కంపెనీస్ కూడా అటెండ్ అయ్యాము. సో దిస్ ఈస్ ద మోస్ట్ మెమరబుల్. సో మేము ఇది ప్రూవ్ చేసుకోవాలి ఈరోజు. బాగుంది, అందరికీ ఒకే చోట ఉంది కాబట్టి అందరికీ అటెండ్ అవ్వడానికి కూడా సింపుల్గా ఉండిద్ది. ఒక్కొక్క కంపెనీకి వెళ్ళే కాలికంటే ఇది చాలా యూస్ఫుల్గా ఉండిద్ది అందరికీ. ఐసీఏ వాళ్ళు కండక్ట్ చేస్తున్నారు కాబట్టి ఇంకా బాగుంటుందని ఆలోచిస్తాను. ప్రతి కంపెనీ చుట్టూ తిరిగే బదులు ఒకే దగ్గర అన్ని కంపెనీస్ ఉన్నాయి. చాలా మంచి ఆపర్చునిటీ, అందరు యూజ్ చేసుకోవాలనుకుంటున్నాను. అవసరమైన నైపుణ్యాలతో తాజా గ్రాడ్యుయేట్స్ ను కనుగొనడంలో ఈ జాబ్ ఫేర్ తమకు ఎంతో సహాయపడిందని ఐటీ సంస్థలు తెలిపాయి. కేంద్ర బడ్జెట్లో రియల్ ఎస్టేట్ రంగానికి ప్రత్యక్షంగా, పరోక్షంగా మేలు చేసే పలు నిర్ణయాలు ఉన్నాయని ఇండస్ట్రీ వర్గాలు హర్షం వ్యక్తం చేస్తున్నాయి. పేదల ఇళ్ల నిర్మాణం చేపట్టిన వారికి వచ్చే లాభాల్లో
పన్ను మినహాయింపుకు వచ్చే ఏడాది మార్చి 31 వరకు పొడిగించడం ఇండస్ట్రీకి సానుకూల అంశమని వారు అంటున్నారు. కేంద్రం బడ్జెట్పై క్రెడాయి నేషనల్ మాజీ ప్రెసిడెంట్ శేఖర్ రెడ్డి ఏమంటున్నారు ఇప్పుడు చూద్దాం. దేశమంతా కూడా రియల్ ఎస్టేట్ రంగంలో ఇంట్రెస్ట్ ఉన్న వాళ్ళంతా కూడా ఇటు బిల్డర్స్ కావచ్చు, తర్వాత ఇల్లు కొనుక్కునే వాళ్ళందరూ కూడా చాలా ఎక్స్పెక్టేషన్తో ఉండ్రి. ఏదంటే ఈ మన అయితే ఈఎంఐ మనం తీసుకుంటామో కడతామో దాంట్లో ప్రిన్సిపల్ అమౌంట్ ఉంటుంది, ఇంట్రెస్ట్ అమౌంట్ ఉంది, ఆ స్టాండర్డ్ డిడక్షన్లో ఎన్హాన్స్మెంట్ ఉంటుందని, తర్వాత క్యాపిటల్ లాంగ్ టర్మ్ క్యాపిటల్ గెయిన్స్ మీద కొంత రిలీఫ్ వస్తుందని, అంటే రకరకాలుగా ఎక్స్పెక్టేషన్స్ మేము పెద్ద లిస్ట్ ఇచ్చాము ఈసారి కూడా ప్రీ బడ్జెట్ అప్పుడు గవర్నమెంట్ ఆఫ్ ఇండియాకు. బట్ ఈ రోజున మాకేంటంటే మేజర్గా ఇచ్చిన ఏంటంటే స్టేటస్ కో ఇచ్చింది అంటే అఫోర్డబుల్ హౌసింగ్లో సెక్షన్ 80IBAలో ఎవరైతే 1000 స్క్వేర్ మీటర్స్ అబో మీటర్ల ప్లాట్ ఏది మేజర్ నగరాల్లో, తర్వాత 2000 స్క్వేర్ మీటర్స్ పైన ఇతరత్ర ప్రాంతంలో ఆ ప్లాట్ సైజ్ ఉన్న వాళ్ళు కడితే దానికి ఇన్కమ్ ట్యాక్స్ ఎగ్జామ్షన్ ఉందండి. అఫోర్డబుల్ హౌస్ కడితే ఈ ప్లాట్ సైజెస్లో అది ఇప్పుడు అది ల్యాప్స్ అవుతుంది, దాన్ని 1 ఇయర్కి ఎక్స్టెండ్ చేసినారు. దిస్ ఇస్ ఓన్లీ రిలీఫ్ అంటే స్టేటస్ కో అన్నట్టు. తర్వాత మేజర్గా ఇంకా మాకు ఇక్కడ పెద్ద రిలీఫ్ అంటే ఏమి లేదు ఇందులో. ఇంకొకటి ఏంటంటే 43C అని ఒక మాకు ఒక అమెండ్మెంట్ అడిగామండి. ఏంటంటే ఎవరైతే మనం సేల్ చేసినప్పుడు ప్రాపర్టీ సేల్ చేసినప్పుడు ఈ సబ్ రిజిస్టర్ వాల్యూకును మన సేల్లో ఉన్న వాల్యూకు డిఫరెన్స్ మోర్ దెన్ 5% ఉంటే అది దాని మీద మనం ట్యాక్స్ కట్టాల్సి వస్తుంది. ఆ 5% 10% చేశారు ఆ వ్యత్యాసాన్ని. సో 10% అబోవ్ ఉంటే ట్యాక్స్ కట్టాల్సి వస్తుంది. ఈ రెండు కన్సిడర్ చేయడం జరిగింది. ఇక మిగిలింది ఏంటంటే ఓవరాల్గా గవర్నమెంట్ ఆఫ్ ఇండియా ఏమందంటే వీఆర్ బ్రింగింగ్ ఏ పోర్టల్ ఇన్వెస్ట్మెంట్ చేసేవారికి క్లియరెన్సెస్ ఎండ్ టు ఎండ్ క్లియరెన్సెస్ చేయడానికి ఒక పోర్టల్ తీసుకొస్తున్నామన్నారు. దిస్ ఎ గుడ్ ఇనిషియేటివ్. సో ఎక్సెప్ట్ దిస్ మా రంగానికి పెద్ద గొప్పగా ఇచ్చినవి ఏం లేవు. యాక్చువల్లీ ఎవ్రీబడి వాజ్ ఎక్స్పెక్టింగ్ ఏ బిగ్ లాట్ ఆఫ్ రిలీఫ్స్, బట్ ఇది కొంచెం డిసప్పాయింటింగ్ అని కూడా చెప్పొచ్చు. ఇవి వారం బిజినెస్ వీకెండ్ విశేషాలు. చూస్తూనే ఉండండి టీవీ 5.